މީ މި ގައުމުގެ ހާލަތަކީ. ރައްޔިތުންގެ ވޭނާ އިހުސާސް އެއްގޮތަކަށްވެސް އަޑު ނީވެނީ، އެއްގޮތަކަށްވެސް ބަލާލަން ބޭނުން ނުވަނީ. އަޅުގަނޑުމެންނަށް ދެން މިހާރު މި އަޑު އިވުނީ، މުޒާހަރާތަކުގަ ގެންދިޔަ 70 މީހުންގެ މައްސަލަ ފުލުހުން ފޮނުވައިފިއޭ މިހާރު ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ޕްރޮސިކިއުޓް ކުރުމަށް. ތިބޭފުޅުން ނިކަން ވިސްނާލައްވާ، މި 13ގެ ފަންޑިތަ ހަދައިގެން އުޅޭ ސަރުކާރުން 13 މަރު މިހާރު ވީމާ، ދެންވެސް މުޒާހަރާގަ ތިބޭ މީހުން ގެންދިޔުމުގެ ވާހަކަ ދައްކާކަށް ލަދެއް ނުގަނޭތޯ؟ މި ގައުމުގަ ތިބި އެންމެ ބޮޑު ހަތަރު ކުށްވެރިންނަށް ހަދާފަ، މިރޭ ނޫސްތަކުގަ ފޮޓޯ ޖަހާފަ އޮތީ އެމްޕީ އަލީ އާޒިމްއާ، އެމްޕީ ފައްޔާޒާ، އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ގޮފީގެ ރައީސް އަޒޫއާ، ޑޮކްޓަރ ޑީޑީއާ. ކޮން ގޮތަކުންތޯ މި ހަތަރު ބޭފުޅުން މި ގައުމުގަ ތިބި އެންމެ ބޮޑު ހަތަރު ކުށްވެރިންނަށް ވެފަ، މަގުމަތީގަ މީހުން މަރާ ކަތިލަމުންދާ މީހުންނަށް އެއްވެސް ކަހަލަ އަދަބެއްދީ، އެއްވެސް މީހަކު ހައްޔަރުކުރި ވާހަކައެއް މީން އެއްވެސް ވާހަކައެއް ނުފެންނަނީ؟ ވައްކަންކޮށްގެން ހަބަރެއް އޮތިއްޔާ އެމީހާޔާ ބެހޭ ގޮތުން ދީފަ ހުންނަ ސްޓެޓިސްޓިކްސްއަށް ބަލާލާއިރުގަ 150 ފަހަރު ހައްޔަރުކޮށްފަ، 23 ފަހަރު ޖަލަށްލާފަ. މިގޮތަށް ގޮސް ލިސްޓު ބަލާލީމަ ހިތަށް އަރާނެ ކޮންމެ މީހަކުވެސް މި މީހާ މަގުމަތީގަ ކީއްބާއޭ މިހާރު މި ކުރަނީ އަދިވެސް. މީ އަޅުގަނޑުމެންގެ ހާލަތު ހުރި ގޮތަކީ. ރައީސް ނަޝީދުގެ ޝަރީއަތް އެންމެ ކޮންމެ ކުޑަކުއްޖަކަށްވެސް ވިސްނޭހާ ބޭއިންސާފުން ގެންގޮއްސަ، މިއަދު އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މި ޖެހެނީ، ރައީސް ނަޝީދުގެ ވަކީލުންނަށް މި ޖެހެނީ، އިސްތިއުނާފް ކުރަން ވެސް ހުށައެޅޭ ވަރަށް ބޭނުންވާ މައުލޫމާތާ ރިޕޯޓްތަކާ އެއްޗެހި ނުލިބިގެން، އިސްތިއުނާފްގެ މަސައްކަތް ވެސް ހުއްޓާލަން. ދަށު ކޯޓުގަ އެ މައްސަލަ އެ ގެންދިޔަ ގޮތަކަށް ހައިކޯޓުގަ އެ މައްސަލަ ގެންދާކަށް އަޅުގަނޑުމެން ޖާގައެއް ނުދޭނަން. އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނުވޭ އަނެއްކާވެސް އިންސާފެއް ނެތް ޝަރީއަތެއް ކޮށްގެން ރައީސް ނަޝީދުގެ މައްޗަށް އަނެއްކާ މިހާރު އޮތް އެއްޗަށް 23 އަހަރަށް ބަދަލުކޮށްފަ ހައިކޯޓުން ނިންމާލާކަށް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކަންކަން ވެގެން ދާގޮތް ވަރަށް ރީތިކޮށް ރައީސް ނަޝީދުގެ ހެކިންނަށް ހެކިބަސް ދޭކަށް ފުރުސަތެއް ނުދިން. މިހާރު ހަމަ އެގޮތަށް ކާނަލް ނާޒިމްގެ ޝަރީއަތުގަ ވެސް އެ ވިދާޅުވަނީ ރިޔާޒަކަށް ވެސް ހެކިބަސް ދިނުމުގެ ފުރުސަތެއް ނުދޭނަމޭ. މިމީހުން ބޭނުންވާ ބަޔަކު ހެކިންނަށް ބަހައްޓައިގެން، މިމީހުން ބޭނުންވާ ބަޔަކު ޕްރޮސިކިއުޓަރުންނަށް ބަހައްޓައިގެން، މިމީހުން ބޭނުންވާ ބަޔަކު ފަނޑިޔާރުންނަށް ލައިގެން، ޔާމީން އަބްދުލް ގައްޔޫމު ތިމެންނަކާ ބެހޭ ކަމެއް ނޫނޭ ކިޔާފަ ހިންގާ ޝަރީއަތަކެއް މިގައުމުގަ ދެން އިތުރަކަށް ބަލައެއް ނުގަނެވޭނެ. އެކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން ނުކުމެ މިތިބީ. ހަގީގަތުގަ ލަދުގަންނަން ޖެހޭނެ އިނގޭތޯ. މީގެ އަހަރެއްހާ ދުވަސް، ދެ އަހަރެއްހާ ދުވަސް ކުރީގަ ޖީއެމްއާރު މިތަނުން ބޭރުކޮށްލިއިރުގަ ރައީސް ޔާމީނަކީ އެންމެ އަވަހަށް އެކަމުގަ ބަހުސެއްވެސް ކުރާކަށް ބޭނުމެއް ނޫނޭ. މިހާރުން މިހާރަށް ބޭރުކުރާށޭ ކިޔާފަ ނުކުތް މީހާ. މިއަދު ބައްލަވާ ފާފު އަތޮޅާ ދާލު އަތޮޅާ އެއްކޮށް ސައުދީ އަރަބިއާއަށް ވިއްކާލަން ރާވަމުން އެ ގެންދަނީ. ކޮން ވާހަކައެއްތޯ އެހެންވީމަ ދެއްކީ؟ ކޮބާތޯ ދެއްކި ވާހަކައިގަ ހުރި އިހުލާސްތެރިކަމެއް؟ އެއްވެސް ކަމެއް ނެތް. ދާލު އަތޮޅާ ފާފު އަތޮޅާ ދެ އަތޮޅުގެ ރައްޔިތުން އެއްރަށަކަށް ބަދަލުކޮށްފަ، މުޅި އަތޮޅު ހުރިހާ ރަށްތަކެއް އެސްއީޒެޑްގެ ދަށުން ރައްޔިތުންނަށް އެއްވެސް ފައިދާއެއް ނުލިބޭ ގޮތަށް ވިއްކާލާ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެންނަކަށް މި މަންޒަރު ބަލާކަށް ނުތިބެވޭނެ. އަޅުގަނޑުމެން މިކަމާ ދެކޮޅަށް އެބަ ނުކުންނަން ޖެހޭ. ކޮންމެ ފަހަރު، ކޮންމެ ފަހަރު ކިހިނެއްތޯ ދިވެހި ރައްޔިތުންނަށް މީގެ އަގު ދައްކާނީ؟ އަޅުގަނޑަށް މިހާރު ޔަގީންވާ ކަމަކީ 2018ގަ ރައީސް ޔާމީނު ވާދަކުރާކަށް ނޫޅޭ. ވާދަކުރަން އުޅޭ ނަމަ ރައްޔިތުންގެ ލޯބި ހޯދަން އުޅޭނީ. މިހާރު މިއުޅެނީ ހަމަ މި 5 އަހަރުގެ ތެރޭގަ ހަމަ ކެވުނު ވަރަކަށް ކާލަން ވެގެން. ޖީބަށް އެޅުނު ވަރަކަށް އަޅާލާ، އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ހުރި ހުރިހާ އަތޮޅުތަކެއް ވިއްކާލާފަ ނޫނީ މި 5 އަހަރު ވާއިރުގަ މީނަ ބަހައްޓައިފިއްޔަކާމުންނެއް ނުދާނެޔޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެ ގޮތެއް ހަދާފަވެސް މިކަމަށް ހުއްޓުމެއް ގެންނަން. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ފައިސާޔާ މުދަލާ ބިމާ ބޭނުންހާ ގޮތަކަށް ކަންކަން ކުރާކަށް އަޅުގަނޑުމެންނަކަށް ދުލެއް ނުކޮށްލެވޭނެ. ގާސިމް އިބްރާހިމްގެ މައްޗަށް އަނިޔާވެރިވެ ގަންނަނީ އެމަނިކުފާނު އަތުގަ ފައިސާ ހުރީމަ، އެމަނިކުފާނު ވެރިކަމަށް ކުރިމަތި ލާފާނެ ކަމަށް ހީވާތީވެ. އެކަމު އަޅުގަނޑަށް މިހާރު ވިސްނޭ ގޮތުގަ ހުރިހާ ސިޔާސީ ލީޑަރުން މި ޖަރީމާތައް ހިންގާ ނިމެންދެން ޖަލުގަ ބާއްވަން ޔާމީން ބޭނުންވަނީ. ހުރިހާ ސިޔާސީ ލީޑަރުން ޖަލުގަ ބޭތިއްބީމަ، މިބޭފުޅުންނަށް ހީވަނީ އަޅުގަނޑުމެން އަޑު އުފުލާކަށް މަގުމައްޗަކަށް ނުނިކުންނާނެ. ދެން ފަސޭހަކަމާއެކީގަ މުޅި ގައުމު ވިއްކާލެވިދާނެ. ހޯ ހޯ ހޯ، ނުވާނެ ތިކަމެއް ޔާމީން. ނުދޭނަން ތި ފުރުސަތެއް އަޅުގަނޑުމެންނެއް. ހުރިހާ އެންމެން ޖަލަށް ލިޔަސް 70 މީހުން މިއަދު ޕްރޮސިކިއުޓް ކޮށްފަ މާދަން 2000 މީހުން ޕްރޮސިކިއުޓް ކުރިޔަސް ބާކީ ހުންނަ މީހާ ވެސް ހަމަ ހަޅޭއްލަވަމުން ނިކުމެ ހުންނާނެ މަގުމަތީގަ. ރައީސް ނަޝީދު! ރައީސް ނަޝީދު! ރައީސް ނަޝީދު! ކާނަލް ނާޒިމް! ކާނަލް ނާޒިމް! ގާސިމް އިބްރާހިމަށް ކުރާ އަނިޔާ! އިރާދަކުރެއްވިއްޔާ.